గుడ్ మార్నింగ్. కేరళలో ఇల్లు అంటే నిజంగా చాలా డిఫరెంట్ టైప్స్ ఆఫ్ హౌజెస్. ఇక్కడ జనరల్గా మనం ఇల్లు అనేది ఒక ఉండడానికి నీడ్ కోసం కట్టుకుంటే, ఇక్కడ మాత్రం అసలు డిఫరెంట్ కాన్సెప్ట్లు, చాలా డిఫరెంట్గా, అసలు యూనిక్. ఒక ఇల్లుకి ఇంకో ఇల్లుకి సంబంధం లేకుండా చాలా బాగా బ్యూటిఫుల్గా బాగా కడతారు. ఇందులో పోటీ పడి మరీ కడతారు. ఒక పక్క వాళ్ళ ఇల్లు చూసి ఇంకా బెస్ట్గా ఉండాలి, కొత్త డిజైన్స్, కొత్తగా చాలా డిఫరెంట్గా ఉండడం కోసం ట్రై చేస్తారు. ఇప్పుడు మేము బ్రదర్ మురళి వాళ్ళ డాటర్ మ్యారేజ్కి ఇక్కడికి వచ్చాము. వచ్చిన తర్వాత ఇక్కడ వాళ్ళ బ్రదర్ హౌస్లో ఇక్కడ స్టే చేయడం జరిగింది. ఇట్స్ ఎ వెరీ డిఫరెంట్ హౌస్. ఇంతకుముందు ఎప్పుడు కూడా ఇక్కడ చూడలేదు. ఇది ఈకో ఫ్రెండ్లీ అండ్ అట్ ద సేమ్ టైం యూనిక్ అండ్ చాలా వరకు న్యాచురల్గా ఏది చూసినా కూడా దీంట్లో కొత్తగానే ఉంటుంది. చాలా బాగా కట్టారు. ఇల్లు అంటే మామూలుగా ఏదో 150 గజాలు 100 గజాల్లో ఇల్లు కట్టడం కాదు. ఆల్మోస్ట్ ఒక 1000 స్క్వేర్ యార్డ్స్లో విత్ గార్డెనింగ్ అండ్ పెట్స్కి సపరేట్ ఒక సెక్షన్. తర్వాత ఈ కట్టిన ఇల్లు కూడా కంప్లీట్గా బ్రిక్స్ అండ్ సిమెంట్ యూజ్ చేసి ఇది ఈకో ఫ్రెండ్లీ సిస్టంలో కట్టడం జరిగింది. దీని డిజైనింగ్, ఆర్కిటెక్చర్ చాలా వరకు కంప్లీట్గా చాలా డిఫరెంట్గా ఉంది. ఒకసారి టోటల్గా ఇల్లు అసలు ఎలా ఉంది, అవుట్ సైడ్ ఎలా దీని లుక్ ఉంది, ఇన్సైడ్ ఏ రకంగా ఇచ్చారు, ఓపెన్ హెయిర్కి కంప్లీట్గా వెంటిలేషన్ వచ్చేటట్టుగా నీట్గా డిజైన్ చేసి చాలా బాగా అద్భుతంగా కట్టారు. ఒకసారి ఇల్లు చూద్దాం, చాలా ఇంట్రెస్టింగ్ ఉంది. మీకు కూడా 100% బాగుంది. ఇది రూరల్ అయినప్పటికీ ఇది చెంగనూరు నుంచి అరౌండ్ ఒక 20 కిలోమీటర్స్ డిస్టెన్స్లో ఉంటుంది. ఇది గ్రామ పంచాయతీలోనే వస్తుంది. అయినప్పటికీ ఇక్కడ మాత్రం హౌజెస్ మాత్రం చాలా అద్భుతంగా కట్టడం జరిగింది. ఇలా మెయిన్ రోడ్ నుంచి ఎంటర్ అవ్వగానే ఇట్లా మనం ఆల్మోస్ట్ ఇలాంటి ఇండ్లు మన తెలంగాణ రీజన్లో అయితే బంజారాహిల్స్, జూబ్లీహిల్స్ ఏరియాలో చూస్తాము. ఇక్కడ మాత్రం చిన్న చిన్న ఊర్లలో కూడా చాలా బాగా అద్భుతంగా కింద గార్డెనింగ్, టైల్స్ కానీ, వాకింగ్ టైల్స్ కానీ, గార్డెనింగ్ కానీ, ఇదంతా కూడా చూడండి. ఇదే ఈకో ఫ్రెండ్లీ హౌస్ కంప్లీట్. దీనికి ప్లాస్టరింగ్, కలరింగ్ అంటూ ఏముండదు. జస్ట్ వాళ్ళు కన్స్ట్రక్షన్ చేసేటప్పుడు బ్రిక్స్ తోటి కన్స్ట్రక్షన్ చేస్తారు. ఇది ఓపెన్ ఎయిర్ సిస్టమ్ కింద డిజైన్ చేశారని ఇక్కడ ఉన్నటువంటి బ్రదర్ సతీష్ వాళ్ళదే హౌస్. ఇది ఈయన అగ్రికల్చర్ డిపార్ట్మెంట్లో ఎంప్లాయీ. ఇక్కడ వాళ్ళ మిస్సెస్ తను కూడా అగ్రికల్చర్ డిపార్ట్మెంట్లోనే చేస్తారు. ప్లాంట్స్, మొక్కలకు చాలా ప్రాధాన్యత, ఎందుకంటే అగ్రికల్చర్ డిపార్ట్మెంట్లో ఉన్నారు కదా ఇద్దరు ఫ్యామిలీ. చాలా బాగా డిజైన్ చేయడం జరిగింది. ఇది మెయిన్ ఎంట్రన్స్. ఇక్కడ మీరు చూసారుగా, ఇది మామూలుగా కాలింగ్ బెల్ కాకుండా వీళ్ళు టెంపుల్లో గంట ఎలా ఉంటుందో అలాగా పెట్టారు. దీన్ని ఆపరేట్ చేస్తారు అనమాట ఎవరైనా వచ్చినా కూడా. ఇది ఎంట్రన్స్లోనే స్టాచ్యూ, బుద్ధ, అలాగే వెల్కమ్. ఇది ఇక్కడ ఫ్లోరింగ్లో వీళ్ళు యూజ్ చేసినటువంటి మెటీరియల్ ఇదంతా కూడా చాలా. ఈ స్టోన్ మాత్రం స్పెషల్లీ ఈ బ్లాక్ స్టోన్ ఏదైతే ఉంది ఇదంతా కూడా కడప నుంచి తెప్పించారట స్పెషల్గా. అక్కడ అరౌండ్ స్క్వేర్ ఫీట్ 12-13 రూపీస్ పడ్డా కూడా ట్రాన్స్పోర్టేషన్ మాత్రం 45 రూపీస్ అలా. స్టోన్ ఖర్చు కంటే కూడా కంప్లీట్గా దానికి ఎక్కువ రేట్ అనేది. ఇలా ఎంటర్ అవ్వగానే ఓపెన్ స్పేస్, బిగ్ సైజ్ హాల్, ఇదంతా కూడా డూప్లెక్స్ అవుతుంది కంప్లీట్గా. అలాగా టీవీ, సోఫా సెట్ ఏరియా. దీని ముందే కంప్లీట్గా ఇక్కడ చూడండి వాటర్ ఫౌంటైన్ సంబంధించి ఇది పైనుంచి కంప్లీట్గా ఓపెన్ ఉంటుంది. వెంటిలేషన్ అంతా కూడా ఫుల్గా వస్తుంది అనమాట. ఇలా ఓపెన్ సిస్టమ్. సూపర్. దీనికి లెఫ్ట్ సైడ్ వచ్చేసి ఇక్కడ డైనింగ్ అండ్ అట్ ద సెంటర్
కిచెన్ కూడా ఇక్కడే వాస్తు ప్రకారం ఆగ్నేయంలో ఇక్కడ ఇచ్చారు. పక్కన ఒక బెడ్రూమ్, దెన్ ఇటు సైడ్ మరో బెడ్రూమ్, కింద 2 బెడ్రూమ్స్ వచ్చాయి, పైన ఒక 3 బెడ్రూమ్స్ వచ్చాయి. ఇక్కడ నుంచి స్టెప్స్ అనేది ఇక్కడ నుంచి వెళ్తాం. అక్కడక్కడ సీనరీస్, తర్వాత ఇలాంటి ఇవన్నీ కూడా సైడ్లో డెకరేటివ్గా అరేంజ్ చేసి దాంట్లో లైటింగ్స్ కూడా అరేంజ్ చేయడం జరిగింది. నైట్లో వ్యూ బాగుంటుంది. అట్లీస్ట్ స్విచ్ బోర్డ్స్ కూడా చూడండి, డిఫరెంట్ ఫ్రేమ్లో మామూలుగా యూనిక్ స్విచ్ బోర్డ్స్ కూడా డిఫరెంట్గా చేస్తారు. బెస్ట్ సీనరీస్ అవన్నీ కూడా పెయింటింగ్ చేయించారు. చాలా అద్భుతంగా ఉందండి హౌస్ మాత్రం. ఇలా ఇక్కడ అందరూ కూడా హౌజెస్ విషయంలో మాత్రం ఎవరు కాంప్రమైజ్ అవ్వరు. చాలా బాగా కన్స్ట్రక్షన్స్ డిఫరెంట్ వేలు, కొత్తగా న్యూ మెథడ్స్లో ఇన్నోవేటివ్గా డిజైన్ చేయడానికి ఇష్టపడుతూ ఉంటారు అనేది ఈ హౌస్ చూస్తే మనకి అర్థమవుతా ఉంది. దిస్ ఆర్ లైటింగ్ వాటర్ ఫౌంటైన్. వాటర్ అనేది వాటర్ ఫౌంటైన్, వాటర్ నడుస్తుంది. This is completely a modern kitchen. You can see this 3 burners, stoves, అన్నీ కూడా ఉన్నాయి. At the same time, the traditional, completely traditional మన ఊళ్ళో వాడేటువంటి కట్టెల పొయ్యి అవుతుంది, అది కూడా మెయింటైన్ చేస్తారు.